만약에 내가 간다면, 내가 다가간다면 넌 어떻게 생각할까? 용기 낼 수 없고, 만약에 네가 간다면, 네가 떠나간다면 널 어떻게 보내야 할지 자꾸 겁이 나는걸. 내가 바보 같아서 바라볼 수밖에만 없는 건 아마도 외면할지도 모르는 내 마음과, 그래서 더 멀어진 사이가 될까봐 정말 바보 같아서 사랑한다 하지 못하는 건 아마도 만남 뒤에 기다리는 아픔에 슬픈 나날들이 두려워서인가 봐. 만약에 네가 온다면, 네가 다가온다면 난 어떻게 해야만 할지 정말 알 수 없는 걸. 내가 바보 같아서 알아볼 수밖에만 없는 건 아마도 외면할지도 모를 내 마음과, 그래서 더 멀어진 사이가